안녕하세요. 전주 일진 보일러 벽난로입니다. 기존에 난로가 설치되어 있던 집을 매수하셨는데 설치가 잘못된 건지 누수도 있고 역화 때문에 사용을 못하고 계셨어요. 처음엔 수리를 하려고 생각하셨는데 에어커튼 기능도 없고 연도의 내부 상태 및 설치 상태가 좋지 않아 교체하기로 하셨습니다. 철거하면서 보니 상태가 더욱 심각했어요. 매장에 방문하셔서 루이프라임 난로를 보시고 바로 선택해 주셨습니다. 기존 난로를 철거한 뒤 묵은 먼지들을 청소하고 루이프라임 난로를 가져옵니다. 기존 연도가 올라갔던 자리 그대로 설치하기 위해 레이저로 정확하게 위치를 확인하며 자리를 잡아줍니다. 지붕 위로 올라와 철거한 마감 부분을 다시 잘 정리한 뒤 더욱 꼼꼼하게 밑작업을 시작합니다. 제일 중요한 내화 방지제인 세라크울을 틈 사이에 꼼꼼하게 채워 넣어 주었습니다. 지붕에 맞게 주문 제작한 스테인레스 좌대도 설치하여 줍니다. 방수천과 방수액, 방수실링까지 사용하여 모든 틈새를 꼼꼼하게 막아 다시는 누수에 대한 걱정이 없으시도록 작업했습니다. 내부에서 연도 설치를 진행합니다. 기존 난로처럼 흑연도로 설치하고자 하셔서 내부는 흑연도로 설치했어요. 일반적인 단층 주택에 비해 층고가 높고 흑연도로 설치를 원하시면 당연히 비용이 추가됩니다. 그럼에도 흑연도가 고급스럽기 때문에 고급형 주택 난로를 설치할 때엔 대부분 흑연도로 설치하고자 하십니다. 연도를 잘 설치하고 천장 마감까지 꼼꼼하게 마무리합니다. 연도 설치가 끝나면 꼼꼼하게 포장해온 루이프라임 난로의 포장도 벗겨주고 바닥 보양을 위해 깔았던 단열재도 정리해줍니다. 설치하면서 생긴 먼지들도 깔끔하게 청소합니다. 이전에 있던 난로보다 집과 더욱 잘 어울리는 루이프라임 화목 난로입니다. 최대한 비슷한 아스팔트 슌글을 찾아 지붕을 더욱 깔끔하게 마무리할 수 있었어요. 살짝의 틈도 용납하지 않고 연도가 연결된 모든 부분을 방수 실링하고 방수천과 방수액으로 2중, 3중 방수 처리하는 걸 보신 고객님께서 이제는 누수 걱정 없이 사용할 수 있을 것 같다며 아주 만족스러워 하셨습니다. 농막용 난로부터 가정용 고급형 난로까지 다양한 난로가 전시되어 있는 전주 일진 보일러 벽난로입니다.